อนนี้ก็ 6 โมงกว่าๆ 6 โมงเช้า ไปตามอำพันธ์กันจ้า โชคดีก็ได้จ้า มื้อนี้บ่รู้คือกัน ลมบ่แฮงปานใด สวัสดีจ้า มาเบิ่ง มาเก็บอันอำพันธ์จ้า อำพันธ์ ตื่นแต่เช้าเลย มาเบิ่งอำพันธ์ มาเก็บ อำพันธ์มีหลายสีมากๆ เลยจ้า มีสีดำ สีเหลือง สีแดง สีทอง สีส้มก็มี แล้วก็บ่ได้หาง่ายจ้า สมัยตะกี้อยู่เดนมาร์กน่ะ หลายบักคักหนึ่ง เป็นคล้ายๆ กับของฝากของขวัญ ช่วงนี้หายาก เพราะว่า คือมันกะเป็นฤดูถ่าลมๆ เสียจังสิมีลอยขึ้นมาเนาะจ้า จากน้ำทะเลเนาะ วิธีการเบิ่งก็คือสิเบิ่งตามสาหร่ายจ้ะ อันนี้เอกก็เพิ่งแบบ เคยมาเดินเก็บจริงๆ ก็ประมาณสองเทื่อ สองถึงสามเทื่อ มื้อนี้ได้ห้าอัน เดินตั้งโดนได้ห้าอัน บ่ได้หาง่ายเด้พี่น้อง เพราะว่าอำพันธ์ลาวสิลอยขึ้นมา ลาวสิเป็นยางไม้ บ่รู้ว่าจัก 10 ล้านปี พันๆ ปีที่แล้วเนาะจ้ะ เป็นยางไม้ เพิ่นก็จะลอยขึ้นมาเป็นยางต้นโอ๊กนี่ล่ะ น่าจะจำบ่ผิดน่ะ จะเป็นยางต้นไม้ชนิดหนึ่ง ตั้งแต่สมัยไดโนเสาร์พู้นล่ะจ้า เดินไปนำคุยไปนำจ้ะ เดินหาไปนำ เดินหาไปนำคุยไปนำ ทะเลก็งามจ้ะ ทะเลบ่มีคน ทะเลตอนเช้าก็สิมีแค่คนตกปลาอยู่บ่เยอะนะจ้ะ คนตกปลาอยู่บ่ค่อยเยอะเนาะ ก็จะมีแหน่อยู่ ขี้มูกย้อย ถืกลมจ้ะ ขี้มูกก็สิย้อยเนาะ เดินเกือบ 2 ชั่วโมงจ้ะ ได้ห้าอัน เดินไปนำจ้ะ เบิ่งไปนำจ้ะ เดี๋ยวให้เบิ่งเนาะ ต้องมีไม้มาเคลียร์นำ อันนี้จะเบิ่งยากแล้ว เพราะว่าน้ำมันเริ่ม น้ำเริ่มขึ้น อันนี้หิน หินแต่งามเนาะ เหมาหาดคนเดียวเลยจ้ะ บ่มีคน ฝากกดไลค์กดแชร์เป็นกำลังใจให้ป้าเอนำแหน่เด้อจ้า ขอบคุณที่เข้ามารับชมเด้อจ้า สวัสดีจ้า ฝากกดไลค์กดแชร์เป็นกำลังใจให้ป้าเอนำแหน่เด้อ อย่าลืมกดซับสไครบ์นำจ้า สวัสดีจ้า ได้ห้าชิ้นพี่น้อง ห้าชิ้น อู้ย บ่มีคน ทางนั้นก็บ่มีคน ป้าเอเหมาคนเดียว ห้า หก ได้หกอันเนาะ